시작된 건가? 들리세요? 들리구나. 안녕하세요. 네, 아까 재현이 거 잠깐 봤는데 무슨 음악에 미친 점 뭐 이런 소리 하고 있길래 저도 보러 왔습니다. 반갑습니다, 여러분. 댓글을 올라가고 있어요. 천천히 말씀하시면은 제가 다 보고 있습니다. 아까 밥을 먹었는데 소화가 안 돼가지고 지금 정말 힘들어하고 있어요. 네, 저녁은 아니고 뭐냐 이거 점심 먹었습니다. 이 보이스 올리가 전 처음이라서 이게 반응이 말도 잘 안 나오네. 되게 신기하네요. 사실 오늘 제가 노래를 하나 불러가지고 트위터 거기 올리려고 하는데 그 전에 그냥 인사도 한번 하고 여러분들을 잘 지내시는지 보러 왔습니다. 노래는 비밀이에요. 오늘 또 그 멤버들하고 같이 연습도 하고. 오늘 무슨 요일이지? 금요일이구나. Friday. 스포 해달라고요? 스포는 미스터 딘 선배님입니다. 그냥 노래 연습하다가 옛날에 좀 많이 불렀던 노래가 있어서 마젤토프 불러달라고요? 마젤토브. 장준이 형 진짜 많이 부르던데. 마젤토프 힘내봐. 몇 분은 대답이란다. 정답을 맞추셨어요. 장준이 형이 이거 팬분들한테 이거 노래를 완전 유행을 시켰나 보네. 후유증. 오, 장준이 형이 정말 여러분들한테 많은 곡들을 알려드렸네요. 되게 뭔가 정적이다. 살짝 분위기가 애매하네요. 이걸 한 번도 안 해봐서. 보이스 올리는 처음이에요. 재현이 성대모사 오늘은 제가 안 하겠습니다. 왜냐? 노래를 많이 해서 살짝 성대가 아파하는 것 같습니다. 노래는 아마 제가 잠시 여러분들한테 이게 녹음을 휴대폰으로 해서 이게 조금 음질이 좋을진 잘 모르겠는데 밖에 소리가 좀 들리니까 저는 살짝의 BGM을 깔도록 하겠습니다. 그 노래 뭐죠? 따라라란 딴딴 따라라란 딴딴 따라라란 딴딴 딴딴딴딴딴 딴딴딴따란딴. 이 BGM 뭐지? BGM 좀 괜찮은 거 없나요? 따라란 딴딴 따라라란. 그래, 이루마 선배님. 그렇지. 고마워요. 제가 이 노래 정말 좋아하거든요. 뭐지? 이건가?
간드러지는 선율이네요. 이거다. 빠바바밤빰빰. 아니 또 너무 정적인데? 아 참 이거 아유 오늘 센스가 안 좋았어. 너무 슬프네요. 여러분들의 오늘의 하루는 어떠셨나요? 이런 것 같아요. 살짝 그 느낌 거 없나? 별로 안 시끄러우면서 조금 BGM처럼 싹 깔리는. 잔나비 선배님인가? 뭐 듣지? 여러분 저희 목소리만 들으니까 되게 신기하죠? 재현이 뮤직비디오 하나 찍었더라고요. 아니는 나는 좀비 나는 매일 뒤바디 sway 나는 매일 뒤바디. 제가 가사를 잘 몰라서. 재현이 노래 잘했던데. 실수로 재현 좀비 쳤어. 재현 좀비. 나왔다. 나 목이 왜 이러냐. 템테이션을 먹기 위해서라면 광고 두고 가실게요. 어디서든 달려올 거예요. 자, 생겼네. 댓글이 너무 웃긴데요? 재현이가 1일 40좀비 하라 했지만 나는 100좀비 해볼게. 노래 좋다. 오, 이게 근데 스페셜 클립이네요. 되게 멋있다. 산뜻하네요. 들어봤죠? 어제 다 들어봤습니다. 성윤이 형이 트위터 올린 것도 봤는데 저는 한 2번인가 3번 정도 들었어요. 저 뭐 하냐고요? 저는 아마 조금 아직은 준비 여러 곡들은 돼 있어요. 노래는 엄청 많이 돼 있는데 뭘 할지 고민입니다. 이게 제 얼굴이 없으니까 되게 막 느낌이 들겠다. 지금 어디냐고요? 저 지금 사업인데요. 피아노. 얼굴 보여주면 안 되냐고요? 제가 지금 여러분들한테 좀 TMI지만
배터리가 4%입니다. 그래가지고 제 얼굴을 키면 바로 꺼질 것 같아서 지금 배터리 충전기를 들고 왔어야 되는데 제가 두고 와버렸어요. 네. 그래서 배터리만 있으면은 할 수 있는데 제가 배터리가 없어가지고. 어떻습니까? 4%인데도 이렇게 잠깐만, 이러면 내가 트위터를 못 올리잖아. 큰일 났구만. 얼른 충전해서 보내드리도록 하겠습니다. 와, 근데 이거 휴대폰 진짜 뜨거워진다. 이게 댓글에 열기라고 할 수 있죠. 동현이 보조 배터리 없냐고요? 동현이 어디 있지? 근데 제가 지금 전화를 하면 이게 끊기잖아요. 여러분, 그러면 제가 동현이가 옆방에 있는지 한번 보고 오겠습니다. 그러면 재현이의 좀비 듣고 오시죠. 잠깐 기다려주세요. 동현이가 없어졌네요. 화장실 갔나? 그러면 남은 3% 다 쓰고 가겠습니다. 또 제가 자전거 타고 들어갈 거라서 한 10분 컷이라고 할 수 있죠? 네, 날아갈 수 있습니다. 구구즈 라이브. 솔직히 저희가 안 한 지 꽤 꽤가 아니라 정말 많이 됐더라고요. 조금 친구들을 모아서 미리 인사할게 잘가. 와, 이 참. 네. 8시가 되게 2분 전입니다. 그러면 제가 나중에 노래 올려드릴 거 스포를 잠깐 해드릴게요. 스포입니다. 배터리 2%입니다, 여러분. 아노아 그게 뭔데? 네, 성함이 달님이시네요. 정말. 네, 아노아. 네, 잘 들었습니다. 그럼 두 음절 스포할게요. 뚜뚜 뚜뚜. 네. 힌트. 네. 음정이 안 맞다고요? 연습하겠습니다. 배터리가 2%. 지범아, 너가 즐거우면 됐어. 네, 저 혼자 즐기고 있습니다. 정말 죄송합니다. 지금 8시가 됐네요. 은근히 오래 가네. 그럼 힌트란다. 힌트 맞나? 알지? 뭐라고 하냐 이걸. 스포. 그래, 스포. 갑자기 헷갈렸네. 한 소절을 그냥 딱 휴대폰이란다. 이제 컴퓨터를 딱 켰는데 그냥 생각나는 노래가 있더라고요. 내일이 올 거라는데 난 핸드폰을 놓지 못해.
이겁니다. 따르뚜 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 1%입니다. 큰일 났네요. 아이고 배터리가 1%인데 8시 1분이네요. 정말 이게 조금 살짝 뭔가 연관이 되는 것 같아요. 8시 1분 그리고 제 배터리는 1%. 랩 라임에 넣어도 괜찮거든요. 8시 1분 내 휴대폰 1. 예. 단말기 저장 공간이 부족하여 더 이상 뭐 할 수도 없다네. 저 오늘 무슨 날이네요. 여러분들 그러면 저는 또 뭐 어떤 영상이 또 올라올 수도 있어요. 그러니까 저는 이만 가보도록 하겠습니다. 고마워요 여러분. 진짜 배터리가 1%예요. 캡처해서 보여드려야 되나? 그 노래 하나 올리고 그 다음에 댓글로 이제 1%를 보여드리도록 하겠습니다. 여러분들 고마워요. 오늘 수고 많았어요. 8시 2분이 됐네요. 제 배터리도 2%가 돼야 될 텐데 저는 마이너스입니다. 캡처해서 보여드릴게요. 그 찰칵 들렸나? 들렸어요? 아무튼 저는 가보겠습니다 여러분. 또 재밌는 영상이 나올 수도 있어요. 안녕. 어떻게 끄는 거지? 배터리 다 쓰라고 하는 저한테 주는 신호인 것 같습니다. 여러분들 그러면